마음의 시. 배경음악은 가방을 든 여인과 함께 하겠습니다. 이 세상에 흥미롭지 않은 사람은 없다. 이 세상에 흥미롭지 않은 사람은 없다. 각 사람의 운명은 행성의 역사와 같다. 그 자체로 특별하지 않은 행성은 없으며 어떤 두 개의 행성도 같지 않다. 만약 누군가가 눈에 띄지 않게 살면서 그 눈에 띄지 않음과 버타며 지낸다면 그 눈에 띄지 않음 때문에 그는 사람들 가운데 매우 흥미롭다. 각각의 사람은 자신만의 비밀스러운 세계가 있다. 그 세계 안에는 각자 최고의 순간이 있다. 그 세계 안에는 각자 고뇌의 시간이 있다. 하지만 우리로서는 그 두 시간 모두 알 수 없다. 누구든 죽을 때 홀로 죽지 않는다. 그가 맞은 첫눈도 그와 함께 죽는다. 그의 첫 입맞춤, 그의 첫 싸움, 모든 것을 그는 데리고 간다. 모두 함께. 그가 읽은 책들, 건너 다닌 다리들은 남는다. 그림을 그린 캠퍼스와 자동차들도 그렇다. 많은 것이 남게 되어 있다. 하지만 그럼에도 어떤 것은 정말로 우리를 떠난다. 그것이 이 가차 없는 유희의 법 규칙이다. 사람들이 죽는 것이 아니라 세계들이 죽는 것이다. 우리는 실수 많고 세속적으로 보이는 사람들을 기억한다. 하지만 그들에 대해서 우리가 무엇을 알았는가? 형제와 친구에 대해 우리는 무엇을 아는가? 우리가 가장 사랑하는 사람에 대해서는 무엇을 아는가? 우리 자신의 아버지에 대해서는 모든 걸 알지만 우리는 여전히 아무것도 모른다. 사람들이 떠나간다. 그들을 되돌아오게 할 길은 없다. 그들의 비밀스러운 세계는 되돌릴 수 없다. 그리고 매번 나는 이 되돌러 올 수 없음 때문에 외치고 싶어진다. 어떻게 너마저 이룰 수 있겠느냐고. 새와 나는 언제나 궁금했다. 세상 어느 곳으로도 날아갈 수 있으면서 새는 왜 항상 한 곳에 머물러 있는 것일까? 그러다가 문득 나 자신에게도 같은 질문을 던진다. 아닌 것. 당신의 나이는 당신이 아니다. 당신이 입는 옷의 크기도 몸무게와 머리 색깔도 당신이 아니다. 당신의 이름도 뒷밤의 보조개도 당신이 아니다. 당신은 당신이 읽은 모든 책이고 당신이 하는 모든 말이다. 당신은 아침의 잠긴 목소리이고 당신이 미처 감추지 못한 미소이다. 당신은 당신의 웃음 속 사랑스러움이고 당신이 흘린 모든 눈물이다. 당신이 철저히 혼자라고 알 때, 당신이 목청껏 부르는 노래, 당신이 여행한 장소들, 당신이 안식처라고 부르는 곳이 당신이다. 당신은 당신이 믿는 것들이고 당신이 사랑하는 사람들이며 당신 방에 걸린 사진들이고 당신이 꿈꾸는 미래이다. 당신은 많은 아름다운 것들로 이루어져 있지만 당신은 잊은 것 같다. 당신 아닌 그 모든 것들로 자신을 정의하기로 결정하는 순간에는
끝까지 가라. 무엇인가를 시도할 계획이라면 끝까지 가라. 그렇지 않으면 시작도 하지 말라. 만약 시도할 것이라면 끝까지 가라. 이건 여자친구와 아내와 친척과의 일자리를 이룰 수도 있음을 의미한다. 어쩌면 너의 마음까지도. 끝까지 가라. 이것은 3일이나 4일 동안 먹지 못할 수도 있음을 의미한다. 공원 벤치에 앉아 추위에 떨 수도 있고 감옥에 갇힐 수도 있음을 의미한다. 웃음거리가 되고 조롱당하고 고립될 수 있음을 의미한다. 고립은 선물이다. 다른 모든 것들은 내가 얼마나 진정으로 그것을 하기를 원하는가에 대한 인내력 시험일 뿐. 너는 그것을 할 것이다. 거절과 최악의 상황에서도, 그리고 그것은 내가 상상할 수 있는 어떤 것보다도 좋을 것이다. 만약 시도할 것이라면 끝까지 가라. 그것만한 기분은 없다. 너는 혼자이지만은 신들과 함께 할 것이고 밤은 불처럼 타오를 것이다. 하고 하라. 또 하라. 끝까지. 끝까지 하라. 너는 마침내 너의 인생에 올라타 완벽한 웃음을 웃게 될 것이니 그것이 세상에 존재하는 가장 멋진 싸움이다. 뒤처진 새. 철새떼가 남쪽에서 날아오며 더나우강을 건널 때면 나는 기다린다. 뒤처진 새를. 그게 어떤 건지 내가 안다. 남들과 반말출 수 없다는 것 어릴 적부터 내가 안다. 뒤처진 새가 머리 위로 날았더라면 나는 그에게 내 힘을 보낸다. 빛은 어떻게 오는가? 빛이 어떻게 오는지 난 말할 수 없다. 내가 아는 것은 우리가 상상하는 것보다 훨씬 오래되었다는 것. 우리에게 닿기 위해 놀라울 만큼 광대한 공간을 가로질러 여행해 왔다는 것. 나는 안다. 그 빛은 숨어 있는 것들을 찾아내는 일을 좋아한다는 걸. 잃어버린 걸, 잊어버린 걸, 혹은 위험에 처해 있거나 고통 속에 있는 것들을. 그 빛은 몸을 좋아하고 살을 향해 다가가는 걸 좋아하고 형태의 가장자리를 밝히는 걸 좋아한다. 눈을 통해, 손을 통해, 가슴을 통해 빛나는 걸 좋아한다. 빛이 어떻게 오는지 나는 말할 수 없다. 그러나 빛은 오고 있으며 언젠가는 오리라는 걸 나는 안다. 당신을 에워싸고 있는 가장 깊은 어둠 속으로 길을 내어 온다는 걸. 비록 오는데 몇 세기가 걸리는 걸. 같아 보여도 혹은 당신이 예상하지 않았던 모습으로 도착할지라도. 그래서 오늘 내가 그 빛을 향해 몸을 돌리게 되기를. 그 빛이 나를 찾을 수 있도록 내가 얼굴을 들게 되기를. 나를 열고 더 많이 열게 되기를. 오고 있는 그 축복받은 빛에게. 잎사귀 하나. 잎사귀 하나 바람에 날려 가지에서 떨어지며 나무에게 말하네. 숲의 왕이여, 이제 가을이 와 나는 떨어져 당신에게서 멀어지네. 나무가 대답하네. 사랑하는 잎사귀여, 그것이 세상의 방식이라네. 왔다가 가는 것. 숨을 쉴 때마다 그대를 창조한 이의 이름을 기억하라. 그대 또한 언제 바람에 떨어질지 알 수 없으니 모든 호흡마다 그 순간을 살라. 탑승구 A4. 내가 탈 비행기가 4시간 지연되었다는 걸 알고 엘버커키 공항 안을 돌아다니는데
안내방송이 흘러나왔다. 탑승구의 A4 근처에 아랍어를 할 줄 아시는 분이 계시면 지금 곧 탑승구 A4로 와주시기 바랍니다. 세상이니만큼 잠시 망설여졌다. A4는 내가 탈 탑승구였기에 나는 그곳으로 갔다. 우리 할머니가 입으시던 것과 똑같은 팔레스타인 전통의 수놓은 옷을 입은 나이든 여인이 바닥에 주저앉아 큰 소리로 울고 있었다. 항공사 직원이 말했다. 도와주세요. 저분에게 물어봐 주세요. 무엇이 문제인지. 비행기가 지연되었다고 하자 저러시거든요. 나는 몸을 굽혀 한쪽 팔로 여인을 감싸 안으며 더듬거리는 아랍어로 말했다. 슈다우와 슈비드 우쿠 하피티 스타니 슈웨이 민 파블리크 슈비체위. 형편없는 실력이었지만은 자신이 아는 단어들을 듣는 순간 그녀는 울음을 멈췄다. 그녀는 자신이 탈 비행기가 완전히 취소된 줄 알고 있었다. 중요한 치료를 받으러 무슨 일이 있어도 그 다음날 엘페소에 있어야만 했다. 내가 말했다. 걱정하실 필요 없어요. 조금 늦어진 것뿐이지. 곧 엘페소에 가실 수 있어요. 공항에는 누가 마중 나와요? 그 사람에게 전화를 해볼까요? 우리는 그녀의 아들에게 전화해서 내가 그와 영어로 얘기했다. 비행기를 탈 때까지 내가 그의 어머니와 함께 있을 것이며 비행기 안에서도 옆자리에 앉을 것이라고. 그녀도 아들과 통화했다. 그런데 우리는 그녀의 다른 아들에게도 전화를 걸었다. 그저 재미삼아. 그런 다음 나는 나의 아버지에게 전화를 걸었고 아버지와 그녀는 얼마 동안 아랍어로 통화했다. 당연히 두 사람이 서로 아는 친구를 10명이나 찾아냈다. 내친 김에 내가 아는 몇몇 팔레스타인 시인에게 전화를 해 그녀와 통화하게 하지 못할 이유가 없었다. 모든 통화가 끝나는데 2시간 넘게 걸렸다. 이제 그녀의 얼굴에 웃음꽃이 만발했다. 자신의 삶을 들려주고 내 무릎을 톡닥이고 내 질문에 답을 해주면서 그녀는 문득 가방을 옆에 집에서 직접 만든 대추와 견과류를 앞에 놓고 겉에 설탕가루를 입힌 둥근 모양의 잘 바스러지는 마블 쿠키 같은 봉지를 꺼내 탑승구에 있는 모든 여자에게 보냈다. 놀랍게도 단 한 명도 거절하지 않았다. 마치 성당의 성창식 같았다. 아렌테에서 온 여행자, 캘리포니아에서 온 엄마, 라레도에서 온 사랑스러운 여성. 우리 모두 설탕가루를 뒤집어 썼다. 그리고 웃고 있었다. 이보다 더 좋은 과자는 세상에 없었다. 그리고 그때 항공사 측이 커다란 냉장 박스에서 사과 주스를 꺼내 무상으로 제공해 주었고 우리 비행기에 탈 어린 소녀 둘이 사람들에게 주스를 날라주느라 바쁘게 뛰어다녔다. 소녀들 역시 설탕가루 범벅이었다. 나는 줄고 새로 생긴 내 절친과 손을 잡고 있었는데 그의 가방에서 화분에 심은 초록색 잎에 솜털이 보송보송한 약용식물 하나가 삐져 나온 것이 보였다. 얼마나 오랜 시골 전통인가. 언제나 식물을 가지고 다닌다. 언제나 어디엔가 뿌리를 내리고 있다. 나는 탑승구 주위에 앉아있는 기다림에 지친 사람들을 둘러보았다. 그리고 생각했다. 내가 살고 싶은 세상이 바로 이런 세상이라고. 함께하는 세상. 일단 혼란스러운 울음이 멎은 후에는 그 탑승구에 있는 사람들 중에 옆의 다른 사람에 대해 불안해하는 사람이 단 한 명도 없었다. 모두 그들 쿠키를 받아 먹었다. 나는 다른 모든 여자들까지 안아주고 싶었다. 이런 일은 아직 어디에서나 일어날 수 있다. 우리는 모든 것을 다
잃지는 않았다. 마지막 조각글. 그럼에도 너는 이 생에서 내가 얻고자 하는 것을 얻었는가? 그렇다. 무엇을 얻었는가? 나 자신을 사랑받는 사람이라고 부르는 것. 이 세상에서 내가 사랑받은 존재라고 느끼는 것. 그 손이 이 손들이다. 맨 처음에 우리를 만지는 손이 이 손들이다. 당신 이마의 열을 재고 맥박을 재고 침상을 만들어주는 손, 당신의 등을 두들려주고 피부 반응을 살피고 팔을 잡아주고 쓰레기통을 밀고 가고 전구를 갈고 수행량을 고정시키고 유리 물병에 물을 부어주고 엉덩이를 바꿔주는 손이 이 손들이다. 욕조에 물을 채워주고 대걸레로 바닥을 닦고 스위치를 켜주고 상처를 누그러뜨려주고 탈지면을 소각시키고 따끔한 주사를 놓고 날카로운 기구들을 처리하고 검사 순서를 정해주는 손, 소변줄 새는 걸 바로 잡아주고 침상 변기를 비워주고 기도에 삽입한 관을 소독해주고 산소통을 옮겨주고 수술할 때 압박 집게로 동맥을 움켜쥐고 깁스를 만들고 고통 완화제 복용량을 기록하고 그리고 마지막에 우리를 만지는 손이 이 손들이다. 하지 않은 죄. 당신이 하는 일이 문제가 아니다. 당신이 하지 않고 남겨두는 일이 문제다. 해질 무렵 당신의 마음을 아프게 하는 일이 그것이다. 잊어버린 부드러운 말, 쓰지 않은 편지, 보내지 않은 꽃, 밤에 당신을 따라다니는 환영들이 그것이다. 당신이 치워줄 수도 있었던 형제의 길에 놓인 돌, 너무 바빠서 해주지 못한 힘을 북돋아 주는 몇 마디 조언, 당신 자신의 문제를 걱정하느라 시간이 없었거나 미처 생각할 겨를이 없었던 사랑이 담긴 손길, 마음을 어루만지는 다정한 말투. 인생은 너무 짧고 슬픔은 모두 너무 크다. 너무 늦게까지 미루는 우리 느린 연민을 농어마 주기에는 당신이 하는 일은 문제가 아니다. 당신이 하지 않고 남겨두는 일이 문제다. 해질 무렵 당신의 마음을 아프게 하는 일이 그것이다. 모기. 아버지가 손가락으로 은하수나 안드로메다나 플레이아데스 성단을 가르쳐 보일 때면은 나는 모기 소리에 대해 불평했다. 혹은 내린 여름 공기 속 하품만 나오는 달의 정적에 대해. 내가 원하는 것은 오직 시원한 집 안으로 들어가 텔레비전을 보거나 손톱에 칠을 하는 것이었다. 15살짜리 여자아이가 참을성에 대해 얼마를 알겠는가. 달의 계곡들이 서서히 회전해 초점이 맞을 때까지 솟아오는 것에 대해 무엇을 알았겠는가. 우리 집 진입로에 서서 아버지가 내게 보여주고 싶은 작은 빛 덩어리를 찾는 동안 나는 연신 내 다리와 팔과 얼굴을 쳐야만 했다. 밤에 얼굴을 씻을 때면은
피부에 붙어 있는 핏자국과 말라붙은 시체들을 발견하곤 했다. 아침 먹는 자리에서 나는 2번 다시 별자리 찾기를 하지 않겠다고, 이젠 숙제가 얼마나 많은지 아느냐고 아버지에게 불평했다. 다시는 목이 물린 자국 가득한 얼굴로는 학교에 갈 수 없다고. 하지만 지금은 그렇게 말할 수 없다. 아버지는 손자와 함께 별을 보러 갈 계획을 세웠고, 이번만큼은 나는 반대하지 않는다. 아버지는 계획이 있다. 나는 안다. 어느 날엔가 아버지가 내게 물어보지 않으리라는 걸. 토성의 고리가 저번 렌즈를 통해 황금빛으로 이글거리는 광경을 나에게 더 이상 보여주지 않으리라는 걸. 아버지는 그곳에 없을 것이다. 맑은 밤에 보면 목성의 위성들이 어떻게 움직이는지 더 이상 보여주지 않을 것이다. 어느 날 나는 밤하늘을 올려다보며 찾고 또 찾을 것이다. 그때도 모기들이 나를 물어 뜯으리라는 걸 나는 안다. 아버지가 내 불평을 듣지 못하리라는 것도. 치유의 시간. 마침내 긍정을 향해 가는 길에서 무수한 장소마다 부딪히며 내 삶에 대해 부정했네. 애면당한 상처들, 붉은빛 나는 자주색 흉터들, 그 고통의 상형 문자들이 내 피부와 뼛속까지 새겨져 그 암호화된 메시지들이 나를 또다시 잘못된 길로 이끌었네. 지금 그 길을 돌아보며 오래된 상처, 오래된 방황을 하나하나 들어올려 내 가슴에 대며 말하네. 신성하다고. 매미. 자신의 얼굴이 싫어서, 자신의 피부가 어둠이 지긋지긋해서 그는 자기 자신 밖으로 기어나와 노래한다. 어떤 시인보다 훌륭하다. 삶을 살지 않은 채로 죽지 않으리라. 나는 삶을 살지 않은 채로 죽지 않으리라. 넘어지거나 불에 들 때 두려워하며 살지는 않으리라. 나는 나의 날들을 살기로 선택할 것이다. 내 삶이 나를 더 많이 열게 하고 스스로 덜 두려워하고 더 다가가기 쉽게 할 것이다. 날개가 되고 빛이 되고 약속이 될 때까지 가슴을 자유롭게 하리라. 세상이 나를 알아주지 않아도 상관하지 않으리라. 씨앗으로 내게 온 것은 꽃이 되어 다음 사람에게로 가고, 꽃으로 내게 온 것은 열매로 나아가는 그런 삶을 선택하리라. 왜 목재 트럭 운전사는 선승보다 일찍 일어나는가? 높은 운전석에 앉아서 동트기 전 어스럼 속 광나게 닦인 바퀴 휠이 번뜩인다. 빛나는 배출가스 연소탑은 열을 받아 헐떡거리며 타일러 필터할길을 올라가 포맨 색강 위쪽 벌목장으로 간다. 수십 킬로미터
먼지길. 다른 삶은 없다. 더 느리게 춤추라. 회전목마 타는 아이들을 바라본 적 있는가? 아니면 땅바닥에 떨어지는 빗방울 소리에 귀 기울인 적 있는가? 펄럭이며 날아가는 나비를 따라간 적은? 저물어가는 태양빛을 지켜본 적은? 속도를 늦추라. 너무 빨리 춤추지 말라. 시간은 짧고 음악은 머지않아 끝날 테니. 하루하루를 바쁘게 뛰어다니는가? 누군가에게 인사를 하고도 대접조차 듣지 못할 만큼 하루가 끝나 잠자리에 누워서도 앞으로 할 100가지 일들이 머릿속을 달려가는가? 속도를 늦추라. 너무 빨리 춤추지 말라. 시간은 짧고 음악은 머지않아 끝날 테니. 아이에게 말한 적 있는가? 내일로 미루자고 그토록 바쁜 움직임 속에 아이의 슬픈 얼굴은 보지 못했는가? 어딘가에 이르기 위해 그토록 서둘러 달려갈 때 그곳으로 가는 즐거움의 절반을 놓치는 것이다. 걱정과 조바심으로 보낸 하루는 포장도 뜯지 않은 채 버려지는 선물과 같다. 삶은 달리기 경주가 아니다. 속도를 늦추고 음악에 귀 기울이라. 노래가 끝나기 전에. 고양이는 옳다. 날마다 고양이는 무엇을 기억하는가? 추위를 피해 안으로 들어가는 길, 가장 따뜻한 지점과 먹을 것이 있는 위치를 기억한다. 고통을 안겨주는 장소와 적들, 애를 태우는 새들, 흙이 뿜어내는 온기와 모래의 쓸모 있음을, 마룻바닥의 삐걱거림과 사람의 발자국 소리, 생선의 맛과 우유, 핥아먹는 기쁨을 기억한다. 고양이는 하루의 본질적인 것을 기억한다. 그 밖의 기억들은 모두 무가치한 것으로 여겨 마음속에서 내보낸다. 그래서 고양이는 우리보다 더 깊이 잔다. 너무 많은 본질적인 것들을 기억하면서 심장에 금이 가는 걸 우리들 보다. 산다는 것에 대해. 산다는 것은 농담이 아니다. 진심을 다해 살지 않으면 안 된다. 예를 들어 한 마리 다람쥐처럼 사는 일 외에는 아무것도 기대하지 않을 만큼 사는 일이 가장 중요한 일이 될 만큼. 산다는 것은 농담이 아니다. 진심을 다해 삶에 다가가지 않으면 안 된다. 예를 들어 두 손이 뒤로 묶이고 등은 벽에 밀쳐진 것처럼 절실하게, 혹은 흰옷과 보호안경을 걸치고 어느 실험실 같은 곳에 들어가 아무도 그 일을 강요하지 않았는데도 전에 한 번도 만난 적 없고 얼굴도 모르는 그 누군가를 위해 목숨을 바쳐야 하는 것처럼 절실하게. 비록 살아있는 일이 가장 사실적이고 가장 아름다운 것임을 잘 알면서도 진심을 다해 살지 않으면 안 된다. 예를 들어 70살이 되어도 올리브 나무를 심을 만큼 후손을 위해서가 아니라 죽음을 두려워하긴 하지만 죽음을 믿지 않기 때문에 살아있다는 것이 죽음보다 더 소중한 일이기 때문에. 가령 지금 심각한 병에 걸려 수술을 받아야 하는데 그 흰 침대에서 다시 못 일어나게 될지 모른다 해도 다소의 이른 떠남을 생각하면 슬프지 않을 수 없다 해도 그래도 재미있는 농담을 들으면 여전히 웃을 것이고 비가 내리는지 창밖을 볼 것이고
가장 최근의 뉴스를 여전히 궁금해하지 않겠는가? 가령 우리가 지금 싸울 가치가 있는 무엇인가를 위해 최전선에 있는데 전투의 첫날 그 첫 번째 일격으로 얼굴을 땅에 파묻고 그대로 쓰러질지도 모른다. 하지만 죽어가면서도 우리는 분노와 호기심에 궁금해하지 않겠는가? 몇 년 동안 끌어질지라도 모르는 그 전쟁의 결말이. 가령 감옥에 갇혔는데 나이가 50살 가까이 되었다 해도 게다가 철문이 열려 자유롭게 될 때까지 아직 18년을 더 갇혀 있어야 한다고 해도 그렇다 해도 우리는 세상 바깥과 함께 숨쉬지 않겠는가? 세상 속 사람들, 동물들, 문제들, 그리고 얼굴에 부는 바람과 함께, 그러니까 감옥병 너머에서 펼쳐지는 세상과 함께. 그러니까 자신이 지금 어떤 상황에 놓여 있든 어디에 있든 마치 죽음이 존재하지 않는 듯 살아야 하지 않겠는가. 연필. 이 연필 안에는 한 번도 씌어지지 않은 단어들이 웅크리고 있다. 한 번도 말해진 적 없고 한 번도 가르쳐진 적 없는 단어들이, 그것들은 숨어 있다. 그곳 까만 어둠 속에 깨어 있으면서 우리가 하는 말을 듣는다. 하지만 밖으로는 나오지 않는다. 사랑을 위해서도, 시간을 위해서도, 불을 위해서도. 연필심의 어둠이 다 달가 없어져도 그 단어들은 여전히 그곳에 있을 것이다. 공기 중에 숨어서 앞으로 많은 사람들이 그 단어들을 연습하고 그 단어들을 호흡하겠지만 누구도 더 지혜로워지지는 않는다. 무슨 문자이길래 그토록 꺼내기 어려울까? 무슨 언어일까? 내가 그 언어를 알아차리고 이해할 수 있을까? 모든 것들이 진정한 이름을 알기 위해. 어쩌면 많지 않을지도 모른다. 진정한 이름을 위한 단어는 오직 한 단어일지도, 그리고 그것이 우리에게 필요한 전부일지도. 그것이 여기 이 연필 안에 있다. 세상의 모든 연필이 이와 같다. 사물들의 경이로운 진실. 사물들의 경이로운 진실. 그것이 내가 날마다 발견하는 것이다. 모든 것은 있는 그대로의 그것이다. 이 사실이 나를 얼마나 기쁘게 하는지 누군가에게 설명하기는 어렵다. 나에게는 그것만으로도 충분하다는 것을. 완전해지기 위해서는 존재하는 것만으로도 충분하다. 지금까지 나는 적지 않은 시를 썼다. 물론 앞으로도 더 많이 쓸 것이다. 내가 쓴 모든 시가 그 한 가지를 말하지만 각각의 시마다 다르다. 존재하는 것은 저마다 다른 방식으로 그것을 말하기에 가끔 나는 돌 하나를 바라본다. 돌이 느낌을 가지고 있는지 생각하지는 않는다. 돌을 나의 누이라고 부르며 시간을 낭비하지도 않는다. 대신 나는 그것이 하나의 돌로 존재해서 기쁘다. 그것이 아무것도 느끼지 않아서 좋다. 그것이 나와 아무 관계도 아니어서 좋다. 때로는 바람이 부는 소리를 듣는다. 그리고 느낀다. 바람 부는 소리를 듣는 것만으로도 태어난 가치가 있구나. 조상 혈통찾기 유전자 검사. 내가 의심했던 대로 나의 고조 할아버지는 모나코 왕납이었다. 지금의 나를 구성하는 많은 부분은 여전히 돌 밑에서 꿈틀거리고 있다. 나의 일부는 에볼레이지만은 다른 일부는 벌새이다. 내 골수에는
공룡 대적층이 담겨 있다. 내 금발은 팔레스타인 초원에서 솟아나왔다. 몽골 제국의 징기스칸은 4대에 거슬러 올라가면 나와 사촌지간이지만 나는 그의 보조개를 얻지는 못했다. 내 엉덩이 살은 스리랑카의 바이안나무 씨앗으로 가득하지만 나의 삼촌은 원시 코끼리이다. 내 심속에는 백인의 흔적이 들어있다. 37억 년 전에 나는 황금색 별들의 먼지 속에서 소용돌이 쳤다. 더 최근인 기원전 6만 년 전을 말하자면 나는 톨복숭이 발로 대륙 연결 다리를 건너 스웨덴에서 아프리카 남부 보츠와나까지 걸어갔다. 나는 해와 달의 사생아이다. 나는 더 이상 빗방울과 퓨마 배선물의 유산을 숨길 수 없다. 나는 당신 할머니의 눈물로 만들어졌다. 당신은 당신과 같은 피부색의 경쟁 부족을 정복했고 그들을 함께 묶어 벌거벗은 채로 해안을 걷게 했으며 그들을 대평원의 노예로 팔았다. 나는 당신이 판 형제였으며 그 노예상이었고 그 쇠사슬이었다. 이것을 인정하라. 당신에게는 날개가 있다. 황금빛의 거대한 나처럼 내가 그런 것처럼 당신은 검고 짭짤한 땀이 있다. 나처럼 내가 그런 것처럼 당신은 당신의 피 속에서 무언으로 노래하는 비밀들이 있다. 나처럼 내가 그런 것처럼 지구가 한 가족이 아닌 척 하지 말라. 우리가 같은 나무에 매달린 적 없는 척 하지 말라. 우리가 서로의 손길에 의지해 익은 적 없는 척 하지 말라. 우리가 서로 용서하기 위해 이곳에 온 곳이 아닌 척 하지 말라.